처음에는 숫자 때문에 깜짝 놀랐고요. 제가 만든 음악이나 부른 노래들을 함께 세월을 했던 사람들을 만난다는 흥분감이 굉장히 크지요. 네, 기대를 하고 있습니다. 근데 저는 이제 그 몇 주년이라는 타이틀을 이렇게 달아본 적이 단 한 번도 없었어요. 그런데 주변에서 이제 권고도 있었고, 아, 그렇다면 나도 한번 좀, 어떤 발자취가 있었는지, 어떤 음악을 가지고 대중들하고 소통을 했는지 좀 보는 것도 좋겠다. 해바라기 통기타 사중창 부단부터 시작을 했기 때문에, 예. 그때 리더를 담당했던 이정선 씨, 그리고 신촌블루스 프로젝트 그룹을 할 때 함께 했던 사람 중에 뭐 어민호 씨, 그 다음에 봄, 여름, 가을, 겨울에 김종진 씨, 그래서 그 세 분을 모시고 이번에는 그 한 무대에서 그 시절의 음악도 연주하고 이야기도 잠깐 하고 할 예정입니다. 우리 인생도 한 번 열고 한 번 닫는 무대인데 아마 그런 각오로 내가 알고 있는 모든 것을, 내가 했던 모든 음악을 단 한 번에 담아보자 라는 마음으로도 이렇게 1회 공연으로 만들어진 거고요. 어떤 노래를 매개로 해서 어떤 생활들을 했는지, 삶을 이어갔었는지 그런 이야기들 했으면 좋겠어요. 기다리고 있겠습니다, 여러분.